รยากาศฝนตกในตอนแลงพี่น้อง โอ้ย บ่าวซอนก็ว่าสิมาย่างกระเพาะหมูพี่น้อง เอ้ย ย่างหน้ากากหมู ยามตอนแลงๆ พี่น้อง กำลังดังไฟอยู่เนาะ ตอนนี้ก็ได้ ทางบ่าวซอนก็ได้พี่น้อง ก่อนอื่นก็ทักทายสบายดีหมู่เพื่อนกันเบิดสู่ผู้สู่คนเด้อ มื้อนี้ยามแลงๆ พี่น้อง มาเฮ็ดอยู่เฮ็ดกินอีกคือเก่าคือเดิมพี่น้อง โอ้ บรรยากาศฝนตกริน โอ้ ตกรินแฮง หมากกะถินก็มีนี่ ทีมงานเฮากำลังมาเนี่ย ทางพุ่นนะ เอาหยังเดี๋ยวนี้ ฮะ เอาหยัง เอาหมากกะถิน ฝนตก เอาหมากกะถินพุ่นนะ โอ้ บ่ย้านฝนเลยบ่นั่นน่ะ เอาหลายๆ เอามาเผื่อเด้อ พอแล้วนะ พอแล้ว พอไวแท้วะ อ๋อ พี่น้อง ท่าชมตอนย่างเลยพี่น้อง ว่าสิเป็นจั่งใดนะ ตอนนี้ก็ชุ่มชื่นนะ ย่างเลยพี่น้อง ย่างกระเพาะหมูกับหน้ากากหมูทุกคน โอ้ย กำลังแหมอยู่นะ ตอนนี้ก็ไฟกำลังอันนั้นอยู่เนาะ กำลังซั่ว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 อยู่พี่น้อง พริก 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 ไฟแห้งโพด ไฟแห้งวะ กับทีมงานของเฮาสองคนอีกคือเก่าคือเดิมพี่น้อง นี่ มาแซ่บๆ นำกันเด้อพี่น้อง แลงนี่ โอ้โห กำลังแหมนะทุกคน กำลังแหมพี่น้อง โอ้โห หน้ากากมัน อันนี้กระเพาะมันพี่น้อง อันนี้ก็หน้ากากมัน มาแซ่บๆ นำกันพี่น้อง ตอนแลงนี่มา ทางบ่าวซอนก็ได้มาเฮ็ดอยู่เฮ็ดกินอีกคือเก่าคือเดิม เสียมเด้ เสียมเด้ เสียมพุ่น เอามาดู เอามา มันเริ่ม ไฟเริ่มแห้ง เริ่มแห้งขึ้น เริ่มแห้งขึ้น เอา เอามา จบ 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 เคาะไป โอ้ ระวังตกเด้ ตกแล้วบ่ได้กินเด้นี่นะ เบิ่งนั่นนะ น่ะ เออ อย่าไปส่อมัน พอ อย่าไปส่อมันนะฮะ เอา วางมา ใกล้สิสุกแล้วพี่น้อง หน้ากากหมูเฮากับกระเพาะหมูพี่น้อง แซ่บๆ นำกันมาพี่น้อง เอฟซีกันเบิดสู่คู่สู่คน ผู้ใดเห็นก็ฝากกดไลค์กดติดตามเป็นกำลังใจเด้อพี่น้อง ยามแลงๆ พี่น้อง มื้อนี้บรรยากาศกับฝนก็กำลังตกตอนนี้นะ